วัสดีจ้า พี่น้องป้องปายสุผู้สุคน มื้อนี้มาพบพ้อกับกินไปแซ่บไปเนาะจ้ะเนาะ มาพบพ้อกันหม่องเก่าหม่องเดิมคือเก่าจ้ะพี่น้อง มื้อนี้สิพามาย่างเบอร์เกอร์เนื้อม้าเนาะจ้ะพี่น้อง นี่จ้ะ มาเบิ่งกันจ้าพี่น้องจ้า นี่จ้ะ น่ารับประทานมาก เดี๋ยวขอถอยออกมานิดนึงนะจ๊ะ นี่จ้ะพี่น้องจ้า เบอร์เกอร์เนื้อม้าเนาะจ้ะเนาะ ถ้าอยู่แถวอยู่สวิตเนาะจ้ะ เพิ่นว่าอันถ้าอากาศดีๆ หรือว่ามีแดดแน่ เพิ่นก็สิเฮ็ดบาร์บีคิวกันกินเนาะจ้ะพี่น้อง นี่จ้ะ โอ้ย หอม หอมพี่น้องจ้า หอมห่วยๆ แล้วก็มีไส้กรอกสองอันจ้ะพี่น้อง นี่จ้ะ น่ารับประทานมากเลยค่ะพี่น้อง บรรยากาศคือเก่าละจ้ะ วันนี้วันอาทิตย์เนาะจ้ะพี่น้องจ้า วันนี้วันอาทิตย์ แฟนมาบ้านแม่ เพิ่นมาเฮ็ดบาร์บีคิวกินอีกแล้วจ้ะพี่น้องจ้า เพิ่นอยากกินบาร์บีคิวก็เลยมาเฮ็ดบาร์บีคิวจ้ะ บรรยากาศมื้อนี้ก็บ่ค่อยมีแดดหรอกจ้ะพี่น้อง สิออกสีหนาวๆ แน่หน่อยนึงจ้ะ อากาศดีๆ จ้ะ เย็นๆ ชมบรรยากาศเนาะจ้ะพี่น้อง มาเบิ่ง มาเบิ่งจ้ะพี่น้องจ้ะ ใกล้สิสุกแล้ว ใกล้สิได้กินแล้วพี่น้อง ควันทวนๆ อยู่ อันมื้อนั้นย่างเนื้อม้าเนาะจ้ะ มื้อนี้สิมาย่างเบอร์เกอร์เนื้อม้าเนาะจ้ะ นี่จ้ะ หอมแต่แซ่บค่ะพี่น้อง น่ารับประทานมากเลย นี่จ้ะ อันตรงนี้ก็จะเป็นอันองุ่นเพิ่นเนาะจ้ะเนาะ นี่จ้ะ เป็นองุ่นเพิ่นยาวไปพุ้นเขา อ้อมไปพุ้นเนาะจ้ะพี่น้องจ้า ถ่ายให้ดูนะจ้าพี่น้อง ต้นลูกแพรกับต้นแอปเปิ้ล ดกดกพี่น้อง ดกอยู่จ้ะ ดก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  ลูกดกจ้ะพี่น้อง บรรยากาศดีดีมื้อนี้จ้ะ มาดูเนื้อม้ากันอีกทีนะจ๊ะ สิสุกแล้วพี่น้อง ควันทวนๆ นี่จ้ะ สุกแล้วเราก็จะมาจัดใส่จาน พร้อมรับประทานนะคะพี่น้องจ้ะ ถ่ายเบิ่งกันจ้ะพี่น้อง เนื้อม้าน่ารับประทานมาก คลิปนี้ก็สิเฮ็ดสั้นๆ จ้ะพี่น้องจ้ะ มากินนำกันเด้อจ้ะพี่น้อง มากินนำกันแซ่บๆ มาลองกิน ผู้ใดบ่ทันเคยกินก็มาลองกิน อ้ายก็สิครั้งที่สองนี่แหละจ้ะพี่น้อง นี่ล่ะ เนื้อม้า พี่น้องจ้ะ มาจ้ะ มากินนำกันเด้อพี่น้องจ้ะ ฝากไว้ส่ำนี้ล่ะค่ะ พ้อกันคลิปหน้าเนาะค่ะเนาะ คลิปนี้ลาไปแล้ว สวัสดีค่ะ